जब एक लड़की देखूं मेरा दिल दीवाना बोले, बोले, बोले। কিতা রে বা? তোমার বেটা কিতা করতায়? ও, বলি, কিতা করে? আসলে বেটা। জি, ঘরে দেখো না। ইতা কিতা বাবা, সুন্দর করি কাপড় খুলিলিস না কিতা? দেখো না, জাম লাগিছে চাইরোবায়দি। ছুটাইতে পারি না, কুতাইতে কুতাইতে। এমন এক জাগাত আইয়া বইছি, আগাত আইয়া। আস্ত সময় জুকে ধরিলিবা। হেদিন ও বান্ডা জুকে ধরলো লাড়িত। করবায় আর কিতা, বিপদি এখন। কইছি ও তার বুলে লেফটিনগু ঠিক করে। কুনু গিয়া ঠিক করে না। দেখো চাই, ওলা আলি ফতে গাড়ি আগে আগে দিন যাইবো নি আমার। ও কইলাম বাদরি বুলে লেফটিনগু ঠিক করিও। কুনু গিয়া লেফটিনগু ঠিক করে না। হে, আইজ তো মনে করো মানে বাঁচার লাইন নাই। আইজকে হয় লেফটিন ভাঙ্গিমু, নাইলে আমি বাড়ি ভাঙ্গিমু। দেখো চাইন, হেদিন ও বান্ডা জুকে ধরলো। আইজ যদি জুকে ধরিলে, ডর করে আবার নিচে দিছে, দেখো না, হেদিন ও বান্ডা জুকে ধরিয়া খাইয়া পেট পেট অইছে। ও অখন খালি অনো ফতে গাড়ি বইয়া কালফাটা ধরা বইয়া আগের দুই অকল খুলে গিয়া দেখা তো ইজ্জতর উপরে তো হামলা অইযিবো। দেখো চাইন, ইগু বেখান দেখি রে। দেখো চাইন। ও ওলা কদিন আর আগিমু। হউ চাও কি গই না উঠি রে, হিনতে কে উঠা লাগবো। দেখো চাইন, হউ চাও কি গুয়ার, আটি আটি। যাই হোক, হে এবার আগে কাম কাজ শেষ করিলিছি। ও, এগু তো আমার তো সিগনালে কম ধরে। ও, এগু তো রমজান দা আর দেখিয়া। গুই বাই the যে বেগ ধরি আর, বুঝা যার এগু মনে হয় কোন মসজিদর ইমাম অইগেছে। দেখো, বান্ডা টুপি মাথাত দিয়া পাঞ্জাবি উড়িয়া উড়িয়া আর খান থাকি। দেখি জিকার করি খান তো খান যাইতো। হে, গন্ধ করে কিতার। এই, তুই খান থাকি রে? গেছলাম হউর বাড়ি। বদনা তো কি? ও আচ্ছা, তুই তোর হউর বাড়ি গেছলে নি? না, হা, বদনা এগু তো বুঝছত নাই। তুমরা রে ওরা বুঝি কোন দিন আর হিকতায়? কুনুগুর মাথাত আকল আর আন্দাজ বিলকুল নাই। ও দেখো না নি বেটা, ই অনো সার দিছলাম, সার গুত গুলিয়া সার দিছলাম। কইলাম, রুয়া গুন তো সার দেই। ইগুন তো ওরে মৌয়াই ধরিয়া, ফুকে ধরিয়া বইছে, নি আস্তা আমার আলি উলি খাইয়া নষ্ট করিলিছইন। আচ্ছা, তুই তোর হউর বাড়িত গেল। ও, আচ্ছা, হউর বাড়িত কদিনকার রইলে? 2 দিন রইছি। তুই বিয়া করলে বেশি দিন অইলো না, তুই হউর বাড়ি যাস না নি, কিতা করস? ও আচ্ছা, ও না, আমি তো মনে করলে বাড়ি কইছলাম যাইতাম, বুঝছত নি, হউর বাড়ি। এখন রে ভাই সময় খারাপ রে ভাই, ওর লাগি যাইতে পারি আর না, যাইমু। তো তোর কথা, তোর তো বুঝছত নি, বেগ দেখিয়া বুঝছত নি, আমার তো এখন জানা করে যাইবার। আচ্ছা, যাইমু নে, অসুবিধা নাই। বালা বালা খাবাইছইন নি তোরে? ইতা মাতিয়া লাভ নাই। উগার তল থাকি এন্ডাউলা মুরগি, জানি, আর ডেমা ডেমা, আর কুবর ফারর বাইচ্চাইন। আর এখন তো তালর সিজন, আর দে ভাই কিতা কইতাম, তাল দিয়া হান্দেশ বানাইয়া, ফপ পুরি, ইতা ফারিলাইছইন, হালাল ইনতে খাবাইয়া ফারিলাইছইন। তুই যা। কইতে কইতে রে ভাই, আমার বাদিয়ে তো আর দিলা না। খালি কইন 2 3 দিন বাদে যাও, 2 3 দিন বাদে যাও। আর 2 3 দিন বাদ অয় না, আর আমার হউর বাড়ি যাওয়া অয় না। যাই হোক, খাইছো তো বালা বালা না? ও, খাইছি, খাইছি। এ, তে তো এখন যাইতে অইবো আমার। ও, তুমি যাও। তো তুই যা, আইজু যা। ও ভাই, এখন কিল মার, কিল মার, কিল মার। যে বাটে বুঝছত নি, আদি হনাত মারলে, ডান দি, হর। হর দি, হর, হর, হর দেখি। আলা, আলা, খান হর। নফাক না আমি মাতের, আর গুয়র বিকটি গন্ধে ঠিকাদার না। আর বদনাদি বুঝি হে সার দিছে। হ্যাঁ? বদনাদি মানষে সার দিন নি। অনো মনে কয় পানি খরচ করতে করি বদনা আনছে আর অনো গফ দের। হাদ্দা খানোর। ইগু মনে কয় বিহারি মানষর কিছু আসর আছে ইগুড়া। ইতায় যেন খেতো আগইন, ইগু ইয়া খেতো আগের। আর ফাকনা আমি মাতের। আল্লাহ, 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 বুঝি লাইছে, আল্লাহ, আল্লাহ, আমি তো খেতো আগা দেখলাম। যাই হোক, ইজ্জত বাঁচছে। না, আলার বুড়া আর যাইতে দেইন না হউর বাড়ি। আইজ বুড়া তুমার একদিন, নাইলে আমার একদিন। আইজ দেখমু আমি আমার হউর বাড়ি কিলা যাই না। আর যদি দেও না যদি তে বাফড়া, ঘরো আগুন ধরাইমু। বেটিলি আমার হউর বাড়ি যাইতে অইবো। বান্ডা বান্ডা মুরগর রান খাইতে অইবো। আল্লায় বাঁচাইছইন। ও খানে বে। ওই, উঙ্গা খালা গাই। এই, ওই খানে বে, ও কইজা করি। ইয়ালা বারো, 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 আমি হউর বাড়ি যাইতাম অইবো, তোমার হউর বাড়ি যাইতে। বেগো খাবলিয়া ফট করি বারো। ও বাজি। ও বাজি। ইয়াল্লা, বুড়া বেটা মনে কয় আইজকু কানেদি মেশিন আর আইচ্ছা, হুনতো না। আমি হউর বাড়ি যাইতাম বা, বারো তুলা ফট করি বাজি। ও, কিতা রে, কিতা অইছে? হে, কিতা অইছে মারা রাইনি? ও আস্তা দুনিয়ায় বেড়াইল হউর বাড়িত ফাঁকাই আইতে। ও রমজান রে মতো পাইছি, হে তার হউর বাড়িত গিয়া আর বান্ডা বান্ডা মুরগর রান খাইয়া। হে, তুমি আমার কদিন ধরি কইতে কইতে আমার হউর বাড়ি দেও না। আইজ আমি আমার হউর বাড়ি যাইতে অইবো, আমার বেটি লইয়া। হউর বাড়িত যাইতায়, পয়সা পয়সা আছে নি? খালি তো বেড়াল চক্কর দিছো ঠালর লাখান। রুজি করছো নি পয়সা খাইতায়, মুরগর রান খাইতায় গিয়া, কুবর ফারো খাইতায় গিয়া? তুমার আছে নি পয়সা? হউর বাড়িত যাইতায়, হালালি না আছইন, তার পয়সা লাগে না নি? মিষ্টি মশা লইয়া যাইতায়, তার পয়সা লাগে না নি? কাম করো, কাম করিয়া গিয়া পয়সা লইয়া বাদে হউর বাড়ি যাইও। কিতা কইলে? আমি কাম করছি না, পয়সা নাই পকেটো। আধা পয়সা কিতা আমি হরবাড়ি দিই নি? আছে আমার 10 টেকা, এগু আছে, আমি মিটাই নিমু তারার লগে। এখন আমি আমার দায়িত্ব অইবো, বুঝছো নি? আর যদি দায়িত্ব দেও না, তাইলে কিন্তু আমি সুইসাইড করমু কিন্তু। তুই তোর গেলে যা। আর ই বদনাইগু তোর আতো কিতা লাগি? কই গেছলা এগু লইয়া? যা, আমি তোর ইতার লগে নাই। যা, তোর দাদা লাগে থাকো। হে ইউঙ্গা টমেটোর মুকালি, ইউঙ্গা পানি কদুর মুকালি, বাড়ি লিত না নিয়াবো। হে ইউঙ্গা খাস খাউরি গুনা বারস না বে। ইয়া মাবুদ রে, কে লেট করে। তোরা কোন সময় আমি আগা দিতে? ও ভাই, বদনা লিয়া বাড়ি যাইতে সময় তোরা উল্টা কইতে বলে, তুই রেডি অইয়া থাকিস, আমি এলে বাড়ি যামু। ইয়া মাবুদ রে, এগু বাড়িত না নি বে, কানে বে। হে ইউঙ্গা বোমা মেশিন বারস না। ইয়া মাবুদ রে, দেখো যে কইনা বাড়া দের বুঝি, তাই বাপরে দেই, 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 সারাদিন মারি দিব হতো। উই। ইয়া আল্লাহ রে মাই, ওই, ইগুর কিতা লইছত বে? পাত্তর লইছত নি? ইয়া মাবুদ, অত ওজন। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইগুর মনে কয় পাত্তর লই গেছে মনে কয় সারা। আমি তো কই না নি বলে বিয়া করার আগে কইছি বলে তুই, কইছি, makeup, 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 ও তো কলা লইয়া গু তো বুঝিও মানে কইছি। এখন আমি তো এখন ক্যাপসেট দিয়ে আটতে হইব মোর। ওগু ধরে এই আঙুলাত। ধরলি নি? এই ইঙ্গা মাইলের বুড়িকে বুঝনা নিবে, ওগু ধরত না বে। তাই কি হইব তখন? দুপুরি হইয়া আছে তাই। লো, লো, আয়, বারো। ইয়াল্লা, আয়। এতে মনে কয় পাত্তর মনে কয় কম ওজন আছে। এখন ওই দিয়ে side, cap side করিব লাগছে। আয়, আয়, আয়। এই গু গেল কিতা কিতা? হ্যালো, ওই, তোর গেছে কিন্তু বারো যাবে। বাপ দো বাপ, বাপ দো বাপ, শেষ রে, ইজ্জত নাই রে। আর ইতা ফুয়াইন, ইতা কিতা ফুয়াইন রে, এখন খুব সময় হইছে। যাক, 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 বেজ্জত হই যাইব। 10 টেকা লইয়া গেছে হউর বাড়ি, যাক, বেজ্জত হই যাইব, যাক। আয় বে, আয় বে, দূর, ইগে তো আর বেজালে ফেলাই আর, বুঝছো তো? যাইতে হইব হউর বাড়ি। আধা পথ আইয়া আর তুলা বাকি রে ভাই। এমনি রাস্তাঘাটর ফেকের যন্ত্রণা। কানো বে? ইয়াল্লা, ইগুরে না নিলে আর সমস্যা, আটতে পারে না বালা করি। ওই, ওই, ও কানো, ইয়া, ইয়া, ইয়া মাবুদ রে। ইয়াল্লা, ও বউ। বউ রে। ইয়া মাবুদ কুনু গেলে ইয়া গেল না কিতাবে। ইয়া, ইয়া, ইয়া গজব রে। ওটা লাগি বুঝছো নি, হউর বাড়ি বেটিন দিয়া যাই না, ফত থাকি জিন্নাতে ধরিয়া বুয়াই নেন গিয়া। ও বউ। ইয়া গজব রে, আমার বউ কি গিলিয়া গেল রে? এ ও কানে বে? কিন্তু তালি উড়া তো দেখিয়া না ভাই, গেল কই বা কও চাইন। ইয়া আল্লাহ, অনেক কই ভাই কানে তুকাইয়া। ও কানে বে, ও বউ। ইয়া মাবুদ রে, এখন আমি আর সমস্যা তুললাম না কিতা। ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো। দেখছো? দেখছো নি? ও ভাই, উঠিয়া, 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 উঠিয়া। উঠিয়া, হমুকা, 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 হমুকা। কানো গেছলা, কানো গেছলা ইবাই দি, আমারে থইয়া? হে, মাইলি দাম নানিবা জানে, কও চাইন। হে, দেখরাইন। তুকাইতে, তুকাইতে পাইয়ার না, মনে করে কি গেলি, ইয়া গেছে কি তোরে? আর তুই আমারে থইয়া গেছত কেন? আগা মুতা, খালি সবসময়, খালি আগা মুতা, আগা মুতা দিলে। যা, বেটি, হুঙ্গা, হুঙ্গা করা, কুনা না। না, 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 আমি তো এখন যদি করে পড়ি যাই, বুঝছো? আগে যাই গিয়ে, তুই আর কর তো, কুম্বা আর কি গুলি বাকি দিবে, যা, রাখে, যা, রাখে। হবা দিকে বাবু, ক্রসিং লইস। যা, যা বে, দূর ওই কি স্পিডে আটে না কিতা লাগি। ইয়ে করা বেটি গুনা তো যাইবার সময় কিন্তু ফাঁসা ডুলে বেলে বুঝছত নি? ই যে বাটে ভাড়া দের রে, সে সাইতার বাড়ি দিত না, আমি তো মুখি বাটে ঘুরিয়ে হত্তা কি? যা কইছি। মুখা বমর বম গুনা ন, যা। ওই যা, যাস না বে, যা বে, উবাই লিখতে লাগি, ইয়া মাবুদ রে। কত, কিতা অইলো বে? তোরে বুঝছত নি, আলিয়া, মুসিবত হলাম না কিতা? যেন মনে কর না, আগা মুতাত বই যায়। উঠবে। কও চাইন বা, আইজকু হউর বাড়ি যাইতাম কিলা? ইগে যা অবস্থা এখন শুরু করছে। বাদ বাকি ফত যাইমু কিলা বে, উঠবে, ওই উঙ্গা বমর বম গুনা, টমেটো মুগালি উঙ্গা খোর কারু গুনা, উঠবে। হেই, এরে, ওই, গুরু মানে দিন হাতে দিলিছি। এখন কও চাইন তো, এগুলা যাই কিলা আমার এখন হউর বাড়ি। হে, কইছিলাম মনে মনে ভাবছিলাম মুরগর রান চারখান খাইমু। ইগে তো যা ভাড়া লাগাইছি, ইগে ফত মুরগর রান খাবাইন লই আইলিব। ও বম, বম রে। আচ্ছা, ও বউ, উঠোস না, উঠোস না, ইয়া মাবুদ রে। তোরে যে পার্লার যাইমু, উঠ, উঠ, উঠ। আচ্ছা, তুই বুঝছি, ও হেরান অই গেছত নি? তো কইতে আমারে। তোরে বইয়া নেওয়া লাগবো, বুঝছত নি? ওগুলো আতো। ধর, ধর। ও বইছে। দেখি, আয় তো। ওই গো, ওই গো, ওই গো, ওই গো। ইয়া আল্লাহ, এগু কিতা বে? এগু তো চাউলর এক গুদাম রে। অত ওজন। আমার বাপেও পারতা না বইয়া নিতে, আমি কিলা নিমু? ওই, ওই, উঠ রে। ও কষ্ট কষ্ট করে যাইমু কি আয়? আমার দিন। ইয়াল্লা। সাইকেল লিয়ে যাইমু, অসুবিধা নাই, দাঁড়াই, উঠ, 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 উঠ। ও ভাই, উঠ, উঠ। উঠবে, উঠবে, ইয়াল্লা, উঠবে। দে, হাসলাম পড়িয়া উঠি ফাঁসা উঠে ভাগিয়া। আয়, আয়, থুড়া কষ্ট করি যাইমু গি বা। আয়, আয়। আগে আট, আগে আট, আগে আট, আগে আট, আগে আট। আল্লার দরে মাই, দামান্দি গুয়ার বড় ভাইছরে আগে খবর কই। ইয়া আল্লাহ। আল্লার দরে মাই, জলদি গিয়া কই বড় ভাইছরে। ও বড় ভাইসাব, ও বড় ভাইসাব। দামান্দার, হ্যাঁ? কত দামান্দার? আননি? ওই। ইয়া আল্লাহ, আল্লাহ, ইগু তো আইলে 3 মাস আগে যাইত নায়। কিতা করতাম? বিপদি বড় ভাইসাব। হ্যাঁ? বিপদি। আমি ছাত্তি গুলো যাই গিয়া। না, যাইবার কাম নাই, বড় ভাইসাব। আয়, আয়, হুঙ্গা বইতল গুনা ধরে। আয় রে, হুঙ্গা ফেদা খারাপ করে খারাপ। আইজকে সবতা কইমু তোর বাপরে, বুঝছো তো, কইমু ওই দিন, ই বান্ডা দেন বম এগু দিন আমার 50 কেজি চাউলর বস্তা লগি রে দেই। ইগু আমি কিলা কিতা করতাম? হুঙ্গা খারাপ বেড়ি গুনা নাই, ও আই গেছি, ও তোর বাপরে সব বিচার দিমু, আয়। বে নাই, বে না, ভাই, সুজা অইয়া আট, ভাই। ও বা। এ বা। বাকি কোনো, কোনো, ও বা, ও বা, উবো, উবো, উবো। ইয়া আল্লাহ। ওই, আয়, আয়, আয়। দামান্দ নি বা? ওই, ওই, তুমি বা কানো যাই, কানো যাই রে? না, আমি এটা আছি বা। ও। আইতে সময় আস্তা পথ বিজালা করছে তোমার ফুড়িয়ে, বুঝছো নি? ওদিন বম রে গুজেছে বেডু কালি, বুঝছো নি? তিনবার বলে লাত্তাইয়া ফালাইছে, বুঝছো নি? আইছে ফাউরি দিছি, সালাম করতাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আল্লাহ, আইছে আল্লাহ, না? ও, আইছি, আইছি। যাও গো মাই, ঘরে যাও। ইয়া আল্লাহ, কিলা আইলা? কিলা আইতাম, কিতা লাগি? ও তো আস্তা পথ আগে আইছি, কষ্ট মষ্ট করি আইছি, আর কিলা আইতাম? ওই যে তোর ব্যাগ নে লইয়া যা, ধর, ধর, ধর। হই, ওগুলি লইয়া যা। গাড়ি উঠি খালি আইলা না, ফুরি আটে আন্ডা। না, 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 এই গাড়ি কেন রাস্তাত ফেক হয়ে গেছে। যাও গো মাই, ঘরে যাও। বাবা, বাক্কা দূরে থেকে আইছো। ঘরে যাও, আব্বো। ওই। তুমি কাপড় খুলিয়া তো মারে বাবা, ঠান্ডা উন্ডা একটা দাম ধরে। আমি আই। আচ্ছা, ঠিক আছে, তে যাও তে। আচ্ছা। আমি ঘরো আছি তে। যাও, যাও, যাও। বাবা রে, কিলা আইলা? ব্যাগ নাও, বাবা, ব্যাগ নাও। ব্যাগ রইছে, ব্যাগ রইছে রে বাবা, ব্যাগ রইছে। যাও। ইয়া আল্লাহ। ইয়া আল্লাহ রে বাবা। আমার কোন হাল হইতো? যে সময় তাইছে। হ্যাঁ, আগে পারে রইছে 2.5 মাস। ইবার কত দিন তো? খানা দেবা না? আও, হোসেন, তুই আ। বাবা রে বা, তুই আ, হুনি যাও। হুনি যাও। কিরে হইছে? তোমার বাপরে কইয়া আইছো নি? ও, কইছে নি বে, কইছে, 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 কইছে নি? কইছে, কইছে। তা থাকবা মানে 2-3 দিন জানি? না, তো তামু 1 মাস থাকিয়া যাইমু গিয়া। আচ্ছা, যাও। ইয়া আল্লাহ, মারিলিস। ইয়া আল্লাহ, যাই। রাতে গিয়াই। আমার তাই বিপদে ফালাইছে। ও আল্লাহ রে বা, কতদিন তাও জানে। এমন জায়গা ফুরি বেশ। ও জসিম, জসিম, ও ভাই, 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 আমার লগে আয়। ও হরিয়া, তোর হুনলি গো। কি ও, দামান দিকে আইছে। এগু তো 2-2.5 মাস আগে যাইছে না, যে বার দেখি আর। তো বাদে খরচ খরচ তো আনা লাগবো গিয়া, বুঝছো তুমি? ও, তুই এক কাম কর, ফুরি ওগু আইছে। তো তা ঠান্ডা উন্ডা দে। আমি বাত আই তুরা মাছ তো এক 20-30 টাকা লই আইমু, আর ডাইল লই আইমু। ওই দিব। হ্যাঁ? ওই দিব। আইয়া বন্ধ যাইতাম, বুঝছো তুই? ওইব, ওইব। হবান কুড়া লাগবো গিয়া। ওইব, ওইব। হ্যাঁ? ওইব। আই। আচ্ছা, ঠিক আছে, ঠিক আছে, আমি ঘরো যাই। ঠিক আছে, যাও তে। এ আল্লাহ, এ আল্লাহ। হ্যাঁ, যাই হোক, সারা কত কষ্ট করি করি লইয়া আইছে বোমা বলি যা। কালুয়ান্ডি কিলা লইয়া আইছইন, তাই বুঝাইছইন। এই ঠান্ডায় আমি ঠিক, কিকে বুদ্ধি দিয়া ওগু বিয়া করাই নাইছে। ও থুড়া ওই বিশ্রাম নিতে অইব এখন। উফ, ইয়াল্লাহ, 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 ইজ্জতর উপরে হামলা। আস্তা পথ মাঝে দেখছইন, মাইর করি আইলাম ও বেটিগুলো। এ বাপুগু কানো গেল, বুড়া বেটাইগু। হে আইলে আমরা দেখে বাগি যায়। নাম বুলে ঠেমা গরম, তার ঠেমা গরম করে কুমায় দৌড়ি উড়িস। হে, আর রান্ধি উফা আছেন গরম হয়ে রাখিচ্ছে, কোনো একটা খাইবার কোনো ব্যবস্থা নাই, দেখো চাই। হালালি দেখুন আছে, নিগুন তো কোনো মানুষের আকৃতি নাই। আইয়া করে কুন্ডা কুন্ডি করই। আহা, আহা। ভাই সাহেব নি, আসসালামু আলাইকুম। তুমি কোন সময় আইলা? ওয়ালাইকুম আসসালাম। কিতা রে না খাদি মাতরা, তুই তোর এই অবস্থা ইটা কি? ইটা কিতা হালত? কানো বন্ধ আল থুই আইছইন না কিতা? দূর, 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 উঙ্গা কইর খারাপ না, দেখো চাই। উচ্চ লেভেলে উচ্চ শিক্ষিত হুয়া আমি। গায়ে বিগার ফিদিয়াত। হে তার ভাইসাব বলে কিলা মাতে, দোকানে বুঝেন। আমি লাম কেন ক্লাস কম মেট্রিক পাস, আবার কইছি বলে আমি তোমার ইয়েতে গেছি, আলসাতে। লগে নি আমার কিতা দেখতো তোর আলসাতে গিলাইছি, বলত কুন্দানোর। আচ্ছা ভাই সাহেব, ঠান্ডা হও তুমি, মাথা গরম করিও না। মাথা গরম আর করতাম আর থিতাম কিতা, ইয়েও নি আমার হবাই দিয়া আঙ্গুল দিয়া মাতিচ্ছত। তে এখন কও চাই, মাথা গরম অইবে না নি, গরম করিও, গরম করিও না। যা কানো যাইতে। আচ্ছা ভাই সাহেব, কিছু খাইছো নি? পানি উনি খাইছো নি? ঠান্ডা ওই, খাইছো? দিছো না, তোমার তো কুয়ার পানি খাবাইছো না আমারে। আচ্ছা, যাই হোক, কিতা মাত বাদ দে, ফালা। ওই ফোন চাই। তোর লগে ফোনে মাত কইনা এগু তুকাইছিলা দেন। ওই। ইগু কিতা করছো? তো লাইন করি আনছো নি করো? মাতিত রাখবো দেখি। উঙ্গা, আড়গা, আড়গা, কানো বিয়া এখন করো, বিয়া না করলে তো মজা অইতে না, কিতা লাগি? ও, তো যেহেতু তুই এখন ফালতু ঘুরা দেছ, এখন ফালতু ঘুরাতে নাই, তুমি বিয়া এখন কর, ফট করে, বুঝছো নি? ভাই সাহেব, বুঝছো নি, খালি বিয়া খাইতাম। ভাই সাহেব, খালি ডিউটি অইলে খালি বিয়া খাওয়া। বুঝছো নি কিতা কইছি? এক লাইনে নি বিয়া এখান করিলাও, বিয়া করলে তো মজা উদে, বুঝছো না, কিন্তু বিয়ার মজা। ভাইসাবে যারা বিয়া করে যে ফুর্তিত আছি, যে আনন্দ দিন কাটাইয়া। অলা তুমি এখান বিয়া করো, বিয়া করলে না বুঝতায় বিয়ার মজা কিতা, বুঝছো নি কিতা কইছি তুমারে? তোর তো বুঝছো নি, একবার চুল উল কাটিয়া বুঝছো নি, আবার বদনা উদনা লাগাই ফালাইছত মাথাত। ওই দিন একবার তুমার আবার মাটি কত বুঝা তার কি মাথাত বইছে। আচ্ছা, যাই হোক, কিতা মাত বাদে হুন। এখন বেটির বিয়াফারে মাততাম নি, তোর বউর বিয়াফারে? অয়। মাততাম অইবো না নি? ভাইসাব, তুমি রে বা থুড়া মাতিয়া দেও রে বা, আব্বায় ইতা আমার মাত হুনইন না, বুঝছো? তোর মাত হুনইন না নি? এক কাম কর, ভাইসাব যাইমু, বুঝছো নি, কইনা বাড়ি পর্যন্ত যাইবো। ভাইসাবরে টেকা 1000 দে, এক লাইন করিয়া দে, পারস যুদি। থুড়া কম না, 500। 500, ভাইসাবরে এখন যাইতে অইবো তো, গাড়ি এখান লগে নেওয়া লাগবো, বুঝছস না কিতা? দৌড় যা, দিয়া হর, 1000 দিয়া ফটো লাগা দে। মাতিও। তো, মাতবায়? ওই, ওই, তুই মাতবো, যা গি, তুই ঘরো যা গি, যা। ইয়াল্লা, আব্বা আইতরা, অখান ছাড়ো রে বা, অখন তুই আচ্ছা, দূর যা, আমি ছাড়বো, তোর আব্বারে বুঝাইমু, যা, তুই ঘর। আইতরা, আইতরা, জলদি, অখান ছাড়ো রে বা। এই, যা, ইয়ার, তুই ঘরো যা, মাছ নাবি। ইয়া, ইয়া, মাবুদ রে, খাইছে, খাইছে। তো 1000 টেকা লইলিছি ভাইসাবে, ও বুঝি মনে করো বিকাল করে বিড়ি সিগারেট টেকা অই গেছে। বইলাম এখন। जब एक लड़की देखूं मेरा दिल दीवाना बोले, बोले, बोले। কিতা রে বা? তোমার বেটা কিতা করতায়? ও, ওই দিছি। কিতা করে? আসবে ওরা। ইয়ে, করে দেখো না। ইতা কিতা বাবা, সুন্দর করি কাপড় খুলিলিস না কিতা? না, না, কাপড় খুলছি না, ঠান্ডা অইতো করে, বুঝছো দাদি। যা রে বাবা, ঘরো যা, ঘরো যা, ঘরো যা। ঘরো কাপড় আনি যা, দৌড় দে, কি কি দেখবো আগে যা। ইয়াল্লা। তা বিয়ে তো করছি, দেখো, কাপড় খুলে বইছে। ইয়াল্লা, তো দেখলাম না। ইয়াল্লা। হ্যাঁ? কানো এ? বেটা কাপড় খুলিয়া বইছে, দেখো চাই। ইয়াল্লা, যাই, তলা খানটা গিয়া ঠিক করিয়া গি যাই। আবার খালি দে। ও, আমি জানাবো তলা, তুলা, তলা, তলা। বাজার যাইতা না নিতে? বাজার বিয়াল যাইমু। ও তো, আচ্ছা, তে বিয়াল লাগি তুই যাও, তো বান্ডা মাছ কতগু আনিও। হ্যাঁ? ও, তা আনিও, ইলিশ মিলিশ তা আনিও, খাইমু নে, মজা লাগবো। আচ্ছা, যাও, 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 যাই। তে যাও, ঘরো বইও। আসিব না, যাও। ইয়াল্লা, মারি লইব। ইস, ছাতি গু আনিছে নি, আল্লাহ, আল্লাহ, আল্লাহ। তুমি ছাতি গু দেও রে, নাও আছে, পাইছি। তে থাকো আর আমি আইয়ার। যাই। বিপদো ফালাইছ, তাইলে আমি মাছ আনতাম। এ আল্লাহ, কিলা কাটাইতাম। যেমনে আয়, এই যে ইয়ে আছে, বাক্কা আমি জান না, আবার আনতাম ইলিশ। ইলিশ আনতাম। এ হুনছে না হে। তাই দিছিল ইলিশ, আর হে আইয়া বন্ধ করি দিছে। ইলিশ কানো পাইতো? কানো পাইতো ইলিশ? যাই, কাটিবার বুদ্ধি করা লাগবো। মাই গো, মাই গো, দেখো চাই। এখন তো আগাই যাইতে অইবো। ইতা লেফটিনও তুকাইয়া পাই না, কানো বাথরুম দে পাইতে, কানো গিয়া আগে যায়। যাই, ওইদিকে বন্ধের পাতার গিয়া আগা লাগবো। ইতা দে বা, আর দেখি আরে কথা, অবস্থা খারাপ। ইয়াল্লা, পেটো গুড়গুড় ডাকে দে। ইয়াল্লা, ইয়াল্লা, আল্লাহ, ফড়িদার, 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 ফড়িদার দে, ফড়িদার দে। ইয়াল্লা, ফড়িদার, ফড়িদার, ফড়িদার। এই মোবাইল খান দিলাম দে। এ ভাই। এই। এ আল্লাহ, কিলা কিতা করা যাইতাম এই ফজলুর বাড়িত। ফজলরে দিয়া একটা কিছু লোয়াল করা লাগবো। কানো গেছলে রে? ওইন কে? চিন পাইতে না, এনে আমরা বিদেশ একলগে আছলাম। ও আখতা রাস্তা যাওয়াত লাগছি, তানে পাইলিছি, তাইন ও জবরুলর বাড়ি আইছলা। হ্যাঁ। ও এখন লইয়া যাইতাম আমরা বাড়িত। তে বেটা নিয়া খাবাই বইও। বাড়ি কানো তান? বাড়ি ও তান যত। ওখান কও না কিতা। কিতা পাই না আমি কান কইছলে? বলদা খাই। ও। ও, বলদা খাই নি? জি স্যার। ইয়া আল্লাহ, ইনো তোমার দামান্দর বাড়ি রে বা। ও আচ্ছা, আচ্ছা। অনো ফুড়িও বিয়াইছি। দামান্দর অখন না মারি। ও লুমান, লুমান। চিনছো নি? ও, চিনি, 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 চিনি। ও, তান ফুড়ি আছে, সিধা কাটাম কেন নি? এনর ফুয়া ইগুনু কিছু স্ক্রু ফিগু ঢিলা, ইগু এরে লইয়া চলবা কিলা আপনে? ইগুরে লইয়া কিলা কিতা করবার ইয়া চলবা? আল্লাহ, যে বিপদ। ও আইছে আমার বাড়িত কাইল। ও আচ্ছা, হদিন? আমার বাড়িত কাইল আইছে। বিয়ান গাড়ি ফ্যান নাই। শার্ট দিয়া তো ভিতরে কিছু নাই, লেংটা বই গেছে। ও ভাই, কুদে কাটে ঘর হারাই দিয়া বার হইছে। আর যেবলা 2-3 মাস থাকে। এখন ভাই, স্ক্রু ঢিলা, বিয়া দিলে আইছে, এখন আর কিছু নাই। না, হদিন নানি, আমি আমার হউর বাড়িত গেছি গিয়ার, আমারে ফটো পাইছে, পাইয়া জিকার। ও, আমি মনে করি হউর বাড়ি থাকি আইয়ার খোয়া, খাইছি বালা বালা, ওটা কইছি, ও মনে হয় আই গেছে আপনার অনো। ও খালি ফটো মাছ আনিও, কিতা আনিও, ঠান্ডা উন্ডা দিছে, গলিয়ে করো। আচ্ছা, আচ্ছা, ঠিক আছে। আমি আই, হ্যাঁ? হ্যাঁ। আর দামান দুগু আছে, মাতিস না। ইগিয়া সাতাইলে আর কি মাতিস না, মাত। যাই, আমি বুদ্ধি করি আর। আরে ও, ও বজুন। ও বজুন। বাড়িত আছো নি? ও আমি, আও। ইয়া আল্লাহ, ঠাকু ভাই, কিতা করতায়? তুরাও, তুরাও। আমি বড় পেরেশান। ও, আদর জানি। ওই, ওই, আও। এখন, অনুভব। মাতি আমার দামান দুগু আইছে। আচ্ছা, তো আইছে তো বালা। বালা মারাইস না, বালা মারাইস না, আমার উপরে কিতা জানাই বুঝি আর। ই কিতা হউর চিনে না, হরি চিনে না। আর যেবলায় বাইরে 1.5 মাস, 2 মাস। ইবারে ইয়া কয় মাস 1.5 মাস অইতো কয়। আমি গেছি, কয় তাইলে নিতাম ফৌজদার ইলিশ, ফৌজদার ইলিশ। কইলাম ফৌজদার ইলিশ কানো পাইতে, ইতা দেওয়া বন্ধ করি দিছে। যেমনে হে বেটা আইছে, তাই বেটি থাকি, তাই বেটি হরি হে বেটা আইছে নানি, ফৌজদার ইলিশ আমার দেওয়া বন্ধ করি দিছে, কানো পাইতে তুই। আর লেংটা বই দিছে লেংটা। এখন তুই আমার বুদ্ধি এগু দে, ওগু খাটাইতাম কিলা? খাটাইতাম কিলা, আমার মারি ফেলাই দিব। ই দামান বেটা ইগু পাইলায় কিলা? ইয়াল্লা, ইটা কপালে দিছে, কপালে। কপালে দিছে নি? মাতিস না। হায় রে হায়। ও মানে বুদ্ধি খান দে। তোমার যে আলি তোলা দেখান, ইখান কিতা ছুয়াইয়া আরছো নি? ইখান দিছো, ইখান ছুয়া দি কিতা করতে তুই? হ্যাঁ? ইখান ছুয়া দি কিতা করতে? ইখান তো টেকটা দিছো আমি। না, না, টেকটা ওই তো কুদাল এখান দেও। হ্যাঁ। কুদাল এখান দিয়া, টেকটা না দিয়া, ও ওখান কুড়ানি লও। কারে দিয়া? ও তোমার দামান দিয়া। ইয়া আল্লাহ, ই হাওয়া থাকলে বুড়ি। হিতা চাও কি, তুমি তো বাগাইতায় না নি বা? হ্যাঁ, তুই কিলা বাগিব কুড়িয়া? ওই তো খালি কুড়াত দেও না, দেওয়া, কোয়া লাগতো না, এমনে বাগিব। হ্যাঁ? এমনে বাগিব, তুমি খালি কুড়াত দেও। এখন যে টাকা আজ কুড়ে, তে অতটা ভাত খাইব গিয়া, মানে মাঝে দিব। বা, এই বুদ্ধি না রে বাবাই। ভাত খাইবার আগে বাগিব। হ্যাঁ? ভাত খাইবার আগে বাগিব। দেখ, যদি আমার বিপদ বানাইস না। তুমি তো খালি লাগাও তুমি। একদিনও হুরাইতো নায়, বুঝাইছো নি? ও দেবা কইব আমার না রে। বুঝি না। ইখান বেশ করে যাইবা দে। তুমি দেখো না, পরীক্ষা করিলাও। ইতা বহুত বাগিছইন। ফুড়িগু বিয়া দি আমি বিপদো পড়ছি। আমি বিপদো পড়ছি। এখন তোর অগু ইউজ করতাম নি? অগু করিয়া দেখো, দেখ ভাই। কয় ইলিশ খাইতো, ইলিশ, সর্দার ইলিশ। ইলিশ খাইতো? আচ্ছা, দামান বালা পাইছো। তুমি কইও, বুঝাইছো না? আমি গেছলাম কুড়াত, আর আমার কোমরে মারিছে শীত। আচ্ছা। আর দালাই ভাই বিচারি নষ্ট অই যিবো, বুঝাইছো না? তে বাবার আলাদা যাবো, ওখান থেকে কুড়া, জহরি কুড়িয়া রেডি করি দে রে বাবা, আর দালা গেছেন ফালাই দিয়ে। ওলা নি? ওলা করো। তে দেখো, আমি তোমার বুদ্ধি ইস্তেমাল করমু আরে। ও যাও, দেখো কি যাও। বাদে আমারে জানাইও। ইয়া আল্লাহ, যাই, বুদ্ধি ইস্তেমাল করি। ইয়া আল্লাহ, ইয়া আল্লাহ। কানো যাইতে? ও তো বাইরে বারাইছি তো। আচ্ছা রে, তোর দুলাভাই ঘরো নি? অয়, ঘরো আছে। কিতা করে গিয়ে? ও বুয়াত তো আইছে। বুয়াত নি? কাপড় পিন্দিছে নি? অয়, পিন্দিছে। তে যা, যা রে। আচ্ছা। আমি ওগুলো খাটাই বেড়া বুদ্ধি করি আর। কিলা? ও যাই, মাতে, মাতে, যা। আখান যা রে, বাড়ি যা রে নি? অয়। তে যা করিস, আমার লাগি যা আনিস। ও তো চা পাতি লিয়ে আইস। তুই যা, তুই যা। এখন ঘরো খানো মত দাদিত নি? অয়, দাদিত ভাত আছে। কাপড় পিন্দিছে তো? অয়, পিন্দিছে। ইগু দর করে তুই গিয়ে। দেখি যাই। ইয়া আল্লাহ, ও তো বইছে, খাপ ধরিয়া। তা কইতে। আমি ফজলুর খান কইছিল, ইস্তেমালটা করি চাই। হ্যালো, দেখো, আটু বাকরি বইছে। এ, লে, লে। ও, বা, কিতা অইছে তোমার? হ্যাঁ? এ, ই আটিতে ডেকি মারো। ডেকি নাই। ডেকি নাই রে বাবা। কিতা অইছে? ও যেন, গেছলাম ও যে আলি তোলা ওখানো। আচ্ছা, আচ্ছা। কুড়াত। আচ্ছা। ইখান তো আলি ফালাইন লাগে। হ্যাঁ। আর ও, আতা আমরা শিখ মাইছি রে বাবা। এখন কাম অয় না রে বাবা। আচ্ছা। আসো দেখুন। ও, আমার আলি তোলা তুই দেও না কুড়িয়া, তুই আলি ফালাইতাম। ইবার তো খেতো দিন যার গিয়া। পারবে না নি? হালার হালা বুড়ার বুড়া খান থাকি আইছে ডেকি মারিয়া। আইয়া উঠিয়া কর বুলে, তার বুলে আলি তোলাত গিয়া বুলে আলি রুইয়া আইতাম। দেখো চাই, হউর বাড়ি আইয়া জান বাঁচে না। আর কি আমরা আজকে জান বাঁচাইতাম। না, না, আইছে না, ইন থাকি এখন আমি বাগাও লাগবো, কুনু একটা ব্যবস্থা করিয়া। কিতা বেটা, কিতা অইছে? না, না, কিচ্ছু অইছে, অইছে। বাবা, না পারলে লাগতো নায়। আমি মাল লাগাইমু। পারমু, পারমু। হ্যাঁ? পারমু, পারমু। যাইমু, যাইমু, অসুবিধা নাই, যাইমু। কমরে শিক মারিছে। কমরে শিক মারছে না নি? হ্যাঁ। ও শিক মারা শেষ অই যিবো। ও। কুদাল এখান দেও, তে যাইতেই অইবো তো। ও, দিয়ার। কানো রে? দিয়ার কুদাল এখান। ও, দেও, দেও, আমি ফুটি তুরা। হ্যাঁ, ফুটো কি? ও, জসিম, এখান কুদাল বেটা দশে আনিয়া। আর কোনটা, আর ও যে আমরা আলি তুলা যেখান, ওখানে দেখাই দিলেও। ও, বা দিয়া, ও, বা দিয়া, ও, বা দিয়া, জলদি আয়। কুদাল আনছত নি? জলদি আয়। ও, আমরা যে আলি তুলা যেখান, ওখানে দেখাই দিও, কুড়িবা। আর তুই নে কাম করিস। ও, যত যাইস, গিয়া পয়সা আনিস। আর কিছু বেটা কইছে ইলিশ খাইতো। বাজার পাইলে ইলিশ লিয়ে আইস। বুঝছত নি? তাহলে দেখাইতাম নি। ও, ওখান দিয়া তুই যাইছি বাজার। ওই ইলিশ আনি যাইস, বেটাকে খাইতো কইছে, দামান কইছে। খাওক। আচ্ছা, আমি যাই গি বাবা। যাই গিয়া। আমার খবর শেষ। আও, আও, আমার লগে আও। আমার লগে আও, আও। ও, ওখান খুলো। ও, পানি উনি ইসিয়া লাগাই, সকালে লাগাইছি আমি। আর আমি বাজার থাকি গিয়া ইলিশ লই আই, বুঝছো নি? ওখান খুলো। জি, আচ্ছা, যাও, কোয়া। আমি, আচ্ছা, খুলো তুমি। ও, খুলো, হ্যাঁ, যাও। ঠিক আছে। দেখো চাই, হউর বাড়ি আইলাম না, পাপ করলাম। হে, দেখো চাই, হউর বেটা বুলি এখন বুলি কমরে শিক মারিছে। বেটা আর বানা জাগার বানা বানাইবার। আমার কাছে এনে খুব বুদ্ধি দের আইয়া। খান থাকি অভিনয় করে, কি কি মানে অভিনয় শিখাইছে, এনে অভিনয় করি আইয়া বুলি কর বুলে, তা বুলে কমর বুলে শিক মারিছে। বুড়ার বুড়া খান। যদি আছাও কমরে শিক মারে, তো তুমি ওলা শিক মারা অবস্থা তা ভাই শিকলট খাইল। দে, দে। ইয়া আল্লাহ। মাই গড, গড। ও মাই রে, মাই রে, মাই রে, মাই রে। শেষ। ইয়া। দেখো চাই। ও টাটা রোদির মাঝে। ও বুড়া গুতার আকল নাই নি, আন্দাজ নাই নি। আমি বুঝি তার বাড়ি বলতে প্রত্যেক দিন আই আরে। বছরর মাথাত আইলে দুই এক মাস রইতে আয়। হবা সিয়ে দাও। কামো লাগাইছইন। আর ও কইছে, "নৌ রোদির মাঝে আমি এখন অন্য সেদাইতাম কিলা বা কইছে।" আল্লাহর দয়া, আমার থাকার কুনু দরকার নাই। আমি আর বাগতে অইবো, যাইতে অইবো। ও তো না কি সুন্দর শরীর আমার নষ্ট অই যায়। আইরে কই। হালার হালা টেমা টেমা। তার টেমা গুলে গরম অই গেছে। টেমা গরম, ও ঠান্ডা করমু আমি যাই। তোর ইটা কিগে কুড়ে দেখমু চাই। রে মরি, দূর, দূর, থাকো, আমি যাই, আমি বাড়ি যাইতাম গিয়া। আমার বুলে ইলিশ খাইতাম, আমার কুনু ইলিশর দরকার নাই রে বাবা, আমার জান লইয়া বাগতে অইবো, ইনো থাকলে আমার, এখানে বে, ও বারোস না বে, যাইতাম গি বে। ইয়া মাবুদ রে, তুই যাইতি না নি? তোর বাপে বুঝছস নি ইলিশ খাবাইতে গেলে, খাবাইতে বুঝছস নি, আস্তা ঘরে ঘরে বুঝছস নি ইলিশর গন্ধ অই গেছে। তুই যাইতি না নি? ভাই, কি দেখা, দেখ, দেখ, না, যাইতো না বুলে। তুই আর তুই যা, আরো কিছু না, আমি যাইতে অইবো আমার বাড়িত। তুই তো, তুই থাক, থাক, থাক। ও ভাই, ও ভাই, কান্দি যা। তুই ভাই, কান্দি যা। আব্বা নু গেছে ইলিশ আনাত। হুন, আলার আশিক, তুই আর আশিক নু ঠিক করে রাখিল। আচ্ছা, আশিক। তুই তোর কুনু ভদ্রতা নাই, তুই যাই যায় না, ওটা সময় মতো কাটি দিও। ওগুলো কান্দি যাইতা, আব্বা গেছে ইলিশ আনাত তোমার লাগি। ইলিশ আনাত নি? ও। ইলিশ দুলাভাই, ওগো খান ধরে দে পয়লা, দেখ বুদ্ধি কি গেছে। দুলাভাই ইলিশ খাইতাম না লাগে, কুনু আনতে গু খাইলিবে নি, তুই হর দিকে স্যার। দুলাভাই। ফাটার, ফাটার, ও দুলাভাই। দূর, দূর। ও দুলাভাই। ইয়া আল্লাহ, দামান্দি রইলি না, আল্লাহ জানইন। ইয়া আল্লাহ, যদি ওরা আয়, ওলা যাই। ও আব্বা, হ্যাঁ? ইলা করা লাগতো না। কি? দুলাভাই বাগিছে। ইয়া আল্লাহ, আল্লাহ। লইয়া ছুটিছে। তুই বাঁচাইছো। হাছাউ বাগিছে নি? ও। আর তাই রইছে নি? ও, আফা রইছে। আচ্ছা, থাকক, দুই তিন থাকক। দয় আল্লাহ দিছিলাম। যে কাম করছিলাম, ঠিক আছে, কামো লাগছে না নি? বাগিছে না, কইছে না, ইলিশ খাইতা না। আয়, যাই কি? গেছে কি তো না নি? ওই। তে তুই কইলি না বলে থাকো। না, আমি কইছি ইলিশ খাইয়া যাইবা। হ্যাঁ। তাই কইছেন ইলিশ আর না। ইয়াল্লা, তে আর আমি অসিদ্ধ অইয়া আটি না নি? ওই। ইয়া আল্লাহ, কত বড় একটি গলা খাদাইতে গিয়া। কতদিন গেল? 15 দিন? ওই। গতবার 2.5 মাস। আর আইতা না। নাইলে চলো, আও। দেখো চাই, দুই দিন দুই রাইত অইল না। হে, টেমা গরম বুড়ার বুড়া একটা করছে। আমারে তুমার কুদালা তো দিয়া উঠিয়া কয় বুলে কিতা? তুই বন্ধ গিয়া সেদা বুলে আলি রইতা। মাই রে গো মাই, কিগু যায় হউর বাড়ি, দেখছো নি? ও বড় চাচা, ও বড় চাচা, ও বড় চাচা। কিতা রে? ও কালু আন্টি দেখি একলা একলা আর ব্যাগ কান্দো লইয়া, তার বেটি নাই। ইতা কিতা কস? তে হউর বাড়ি মনে হয় গিয়া কিতা বেড়াছেড়া করছে না নি? তে দেখ ফিটিয়া দেখা ইতা। মা বাপর কথা উল্টাইলে ওলা বেড়াছেড়া, ইয়ে করা লাগে, ও শরম পাওয়া লাগে। আমি ইতা কিচ্ছু নাই। কইছিলাম ইলিশ খাইমু, ইতা তো ইলিশ খাইলাম না, মাইর কতগু খাইয়া আইলাম। ইয়া আল্লাহ। ও বাদি, ও বাদি। কিতা অইছে রে? হ্যাঁ? কিতা অইছে? আমি আইছি রে বা আমার হউর বাড়ি থাকি। তুই নাইলে একলা খালি, বেটি কই? বেটি নাই রে বা বাদি, বুঝছো না নি? আমি অনো গেছলাম গি দুই দিন দুই রাইত অইতে না, বেটা কুদালা তো দিয়া বুলে, তার বুলে ঠিক আছে, বুলে আইল চইতাম বুলে, রুয়া রুইতাম বুলে, সেদাইতাম বুলে। আমি তো আর সহ্য অইছে না রে বা বাবা, বুঝছো নি? এখন আমি আইছি বেটি বালা, তাই কই আইতো না বুলে। ও মুই তো ইয়া আইছি। ও অইছে, ও অইছে। বাড়িত কুনু কাম কাজ নাই, খালি বান্ডা গুড়া দেও। ইনো তুমারে কুদাল দি দিছে, আমি তো কইলাম জাক লাগাইয়া দিলে তোর বালা আছে। আও, আও, ঘরো আও, আও। যাইমু আমি গিয়া বেটিরে লইমু, আও। আও, ঘরো। আর যাইতাম না রে বা, জীবনে যাইতাম না। আর মা বাপর কথা উল্টাইও না। না, জীবনে উল্টাইতাম না। আও, আও। তুমার তো কইলে আমি হউর বাড়ি যাইমু, নাইলে যাইতাম না। ওই, ওই, মা বাপর কথা উল্টাইও না, বাবা। আচ্ছা, ঠিক আছে, আও, আও, অইবো। আও।